ధన్యవాదాలు. ఇస్కాన్ మ్యాంగ్లూర్ వారి ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. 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 కృష్ణ. సో నిన్న మనం ఈ 2 శ్లోకాలు చూసాం. ఏది నీకు ఎందుకు ఇంత రచించినా కూడా ఎందుకు నీవి దుఃఖంలో ఉన్నావు అని నారదులు అడిగినప్పుడు, మీరు సర్వులు మరి మీకు తెలియంది ఏది లేదు, మీరు ఎంతగానో ఈ త్రిగుణాతీతుడైన భగవంతుడికి మీరు గొప్ప భక్తులు కాబట్టి మీకు తెలియని రహస్యం ఏదీ లేదు, కాబట్టి నా అసంతృప్తికి కారణం ఏమిటో మీరే చెప్పాలి, మీకు ప్రతి రహస్యము కూడా తెలుసు, మీ ఎందుకు అంటే మీరు భగవద్భక్తులు కాబట్టి అని వ్యాస మహర్షి అనడం నిన్న చూసాము. ఇంకా ఏమంటున్నారు అంటే ఈరోజు, సో అది 5 and 6 శ్లోకాస్లో చూసాం. సో 7వ శ్లోకంలో ఇంకా వ్యాసదేవులు ఇంకా కూడా ఏం చెప్తున్నారు అంటే నారదుల వారికి, త్వం పర్యటన్నర్క ఇవ త్రిలోకీ మంతశ్చరో వాయురివాత్మ సాక్షి పరావరే బ్రహ్మణి ధర్మతో వ్రతై స్నాతస్య మే న్యూనమలం విచక్ష్వ. సో త్వం మీరు మరి పర్యటన్ అంటే మీరు చేయగలరు, అర్క ఇవ అంటే సూర్యుడిలాగా, త్రిలోకి ముల్లోకాలు కూడా మీరు పర్యటించగలరు, మరి అలాగే వాయువులాగా మీరు అన్నిట్లోనూ ప్రవేశించగలరు. మరి గాలి ఏ కొంచెం స్థలం ఉన్నా కూడా గాలి ప్రవేశిస్తుంది అందులో, వాయువు. సో అలా మీరు వాయువులాగా అంతటా ప్రవేశించగలరు. అలాగే మరి మీరు సర్వవ్యాపి అయిన భగవంతుడితో సమానంగా ఉన్నారు. ఎందుకు? భగవంతుడు ఎలా అయితే సర్వవ్యాప్తుడో మీరు కూడా ఇలా సమస్తము కూడా ప్రయాణం చేయగలుగుతున్నారు, ముల్లోకాలు ప్రతి దాంట్లో కూడా మీరు ప్రవేశించగలరు. కాబట్టి ఆ రకంగా మీరు భగవంతుడితో సమానంగా ఉన్నారు. కానీ అందుకనే మరి ఈ ధర్మానుష్ఠానాలు ఏమిటి, వ్రతాలు ఇవన్నీ కూడా ఈ బ్రహ్మంలో నిమగ్నమై ఉన్నప్పటికీ కూడా నా యందు ఉండేది ఈ లోపం ఏమిటో మీరే అన్వేషించండి. ఎందుకు అంటే మీ ఇటువంటి శక్తిమంతులు కాబట్టి మీరు అని చెప్పి మళ్ళీ ఇంకా చెప్తున్నారు. మీరు పర్యటించగలరు ముల్లోకాలు, మంతశ్చరో అంటే మరి వాయువులాగా మీరు, వాయుర్ ఇవాత్మ సాక్షి, వాయువులాగా మీరు అంతటా కూడా ప్రతి దానిలో కూడా చొచ్చుకుపోగల శక్తి మీకున్నది. మరి ఈ బ్రహ్మం తెలిసిన వాడినైనా అయినప్పటికీ కూడా ధర్మతో వ్రతై, ధర్మానుష్ఠానంలో వ్రతాల్లో వీటన్నిటిలో కూడా మరి నేను ఇవన్నీ పాటిస్తున్నప్పటికీ కూడా స్నాతస్యమే అంటే వీటన్నిటిలో అయినప్పటికీ నా యొక్క న్యూనం అంటే లోపం మరి అలం అంటే స్పష్టంగా విచక్ష్వ మీరు అన్వేషించండి, వెతకండి ఏమిటి అసలు నాలో లోపం అన్నది అని చెప్పి అంటున్నారు. సో మీరు ముల్లోకాలు ప్రవేశించగలరు, వాయువులాగా అన్నిట్లోనూ మీరు వ్యాపించగలరు. కాబట్టి మీరు ఆ రకంగా భగవంతుడితో కూడా సమానంగా మీరు ఉన్నట్లు. కాబట్టి ఇంతగా నేను అన్ని ధర్మాలు పాటిస్తున్నా, వ్రతాలు పాటిస్తున్నా, బ్రహ్మంలో ఆత్మజ్ఞానంలో మరి నేను నిమగ్నుడనై ఉన్నప్పటికీ కూడా ఇంకా ఏదో నాలో ఈ లోపం ఉన్నది కాబట్టి ఆ లోపం ఏమిటో మీరే కొంచెం అన్వేషించండి అని చెప్పి ఆయన ముగించారు చెప్పడం. అంటే ఎందుకు ఇలా ఉన్నావు అన్న ప్రశ్నకు మీరే ఆ విషయాన్ని
కనుక్కోండి. మీరింత గొప్పవాళ్ళు, మీకు తెలియంది లేదు, మీకు తెలియని రహస్యం లేదు. కాబట్టి నాలో లోపం ఏమిటో, ఇంత నేను బ్రహ్మజ్ఞానంలో ఉన్నా కూడా నాకెందుకీ లోపం ఉన్నది నాలో అన్నది మీరే అన్వేషించవలసినది అని చెప్పి వ్యాస మహాముని చెప్పడం జరిగింది. సో ఈ ఆధ్యాత్మిక అనుభవం, పుణ్యకర్మలు, విగ్రహారాధనం, దానము, మరి శాస్త్రాలను అధ్యయనం చేయడం, ఇటువంటివన్నీ కూడా మరి ఎంతో నియమ నిబంధనలతో ఉన్న వ్యక్తి చేసే పనులు కాబట్టి అటువంటివన్నీ కూడా మనకి ఎప్పుడు సహాయభూతాలు, అంటే సహాయపడతాయి ఆధ్యాత్మిక మార్గంలో అని చెప్పి మళ్ళీ ఇక్కడ మనకి భాష్యంలో ఒక చిన్న పాయింట్ చెప్తున్నారు. ఇవన్నీ కూడా అంటే చేయవలసినటువంటి పనులు. సో వ్యాసమహాముని ఏమంటున్నారు, నేను ఈ రకంగా ఇంత ఆత్మానుభవంలో ఉన్నా కూడా ఈ ధర్మానుష్ఠానాలన్నీ పాటిస్తూ ఇంకా నాలో ఏమిటి ఇది అన్నది మీరే మరి తెలుసుకోవాలి అని చెప్పి ఆయన నారదులతో అన్నప్పుడు, నారదులు ఏమంటున్నారు అంటే, శ్రీనారద ఉవాచ భవతానుదిత్త ప్రాయం యశో భగవతో అమలం ఏనైవాసౌ న తుష్యేత మన్యే తద్దర్శనం ఖిలం. సో ఎంతో అమలం అంటే కల్మషం లేనిది అని అర్థం. మలం అంటే మురికి, అమలం అంటే మురికి లేనిది. ఇక్కడ మురికి అంటే కల్మషం, కల్మషం లేనిది, నిష్కల్మషం అయినా, నిష్కల్మషమైన ఉదాత్తమైన భగవంతుడి యొక్క వైభవాలను నువ్వు కీర్తించలేదు. నిజంగాను వాస్తవంగా భగవంతుడి యొక్క దివ్య ఇంద్రియాలను సంతృప్తి పరచలేనటువంటి తత్వము నిరర్థకం అని చెప్పి చివరికి ఉన్న విషయం నారదులు చెప్పడం జరిగింది. నువ్వు ఎన్నో గొప్ప గొప్ప విషయాలన్నీ కూడా నువ్వు రచించావు, నిజమే, ఈ బ్రహ్మతత్వం గురించి, ఆత్మానుభవం గురించి. కానీ అసలైన ఉదాత్తమైన, ఎంతో నిష్కల్మషమైన, అమలం అంటే ప్యూర్ నేచర్ భగవంతుడిది అటువంటి తత్వం, ఆ తత్వాన్ని, ఆ వైభవాన్ని నువ్వు కీర్తించలేదు. అందుకే భగవంతుడి యొక్క దివ్య ఇంద్రియాలను సంతృప్తి పరచలేని తత్వం నిరర్ధకం అని చెప్పి ఇక్కడ నారదముని చెప్పడం జరిగింది. సో ఫస్ట్ టైము క్లియర్గా ఏమిటి ఆయన యొక్క దుఃఖానికి కానీ, ఆయనలో ఉన్న ఈ వ్యాకులతకు కానీ కారణం ఏమిటన్నది క్లియర్గా ఈ 2 వాక్యాల్లో చెప్పడం జరిగిందన్నమాట. నువ్వు భగవంతుడి వైభవాలను కీర్తించలేదు, భగవత్ వైభవాలను కీర్తించి భగవంతుడికి సంతృప్తి పరచలేనటువంటి తత్వం నిరర్ధకం అని చెప్పి చెప్పడం జరిగింది. సో ఇక్కడ భాష్యంలో ఏం చెప్తున్నారు అంటే, మరి మనకి భగవంతుడితో ఉన్న ఈ సంబంధం యజమాని సేవకుడికి ఉన్న సంబంధం వంటిది అని అంటున్నారు. సో మనం జీవుల నుండి సేవను గ్రహించే నిమిత్తం భగవంతుడు ఈ జీవుల రూపంలో వ్యాప్తి చెంది ఉన్నాడు. కాబట్టి అలాంటి సేవ ఒక్కటే భగవంతుడిని, జీవుల్ని కూడా సంతృప్తి చేయగలదు. అంటే ఆ కనెక్షన్ అనేది భగవంతుడికి, భక్తులకి ఏమిటి అంటే, ఆ భక్తి భావంతో భగవంతుడి పట్ల ఆరాధన ఉన్నప్పుడు ఆ భగవంతుడికి, ఆ భక్తుడికి ఆ సంబంధం, ఆ కనెక్షన్, ఆ యోగా స్థితి ఏర్పడుతుంది. అదే మరి ఫైనల్గా మనందరం కూడా అందుకోవాల్సినటువంటి స్థితి. కాబట్టి అది మనల్ని, భగవంతుణ్ణి కూడా, ఇద్దరిని కూడా సంతృప్తుల్ని చేస్తుంది. ఎందుకు అంటే మన సహజ స్థితి అది ఆ భగవత్ తత్వం తెలుసుకోవడం. ఆత్మతత్వం భగవత్తత్వం కాబట్టి ఆ ఆత్మతత్వంలో లీనమైనప్పుడే మనకి ఆనందం, నిత్యానందం, సచ్చిదానందం. ఆ సచ్చిదానందమే భగవంతుడి యొక్క తత్వం. కాబట్టి ఆ జీవుడికి, భగవంతుడికి ఆ కనెక్షన్ ఉన్నది అంటే అది భక్తి ద్వారా ఈ తత్వం ఏర్పడుతుంది అని చెప్తూ, మరి వ్యాసుడు ఎన్నో గ్రంథాలను రాశారు, వేదాంత సూత్రాలు రాశారు, కానీ ఏ గ్రంథంలో కూడా భగవంతుణ్ణి ప్రత్యక్షంగా కీర్తించడం జరగలేదు. సో ఇవన్నీ మరి జ్ఞాన మార్గం కూడా చివరికి భగవంతుడిని
పట్ల భక్తిని పెంచేదే అవుతుంది ఆఖరిలో. కానీ డైరెక్ట్‌గా ఇవన్నీ చెప్తూ భగవంతుణ్ణి డైరెక్ట్‌గా కీర్తించడం అనేది జరగలేదు ఇప్పటి వరకు ఆయన యొక్క గ్రంథాల్లో. కాబట్టి ప్రత్యక్ష కీర్తన లేని ఎడల ఇక పరతత్వంపై జరిపే ఈ చర్చలన్నీ గూడా శుష్క కల్పనలుగా భావించబడతాయి. వాటిలో ఆకర్షణ గూడా ఉండదు. భగవంతుడి పట్ల మరి ఆయన మీద భక్తి భావాన్ని వ్యక్తపరచలేని గ్రంథంలో ఆకర్షణ గూడా లేదు అంటున్నారనమాట. సో భగవంతుడు ఈ పరతత్వం అనుభవంలో లాస్ట్ స్టేజ్ ఏమిటి అంటే పరతత్వం తెలుసుకోవడంలో భగవంతుడే లాస్ట్ స్టేజీ. అంటే భగవంతుడి యొక్క తత్వాన్ని మనం కంప్లీట్‌గా అర్థం చేసుకుంటే జరిగేదేమిటంటే భగవంతుడిని మనం పొందుతాం, కనెక్షన్‌లోకి వెళ్తాం. కాబట్టి అది లాస్ట్ స్టేజ్. కానీ మనం ఇంకా ఈ పరతత్వం గురించి ఆ లాస్ట్ స్టేజ్‌లోకి వెళ్ళలేకపోతే మరి అప్పుడు పరతత్వానుభూతి గాని, దివ్యానందం గాని మరి మనకి పూర్తిగా అందదు అని చెప్తున్నారు. కాబట్టి వేదాంత దర్శనాన్ని స్వయంగా వ్రాసింది వ్యాసులైనప్పటికీ మరి ఆయన ఈ భగవంతుడిని ఈ రకంగా కీర్తింపలేదు కాబట్టి ఈ వ్యాకులత ఆయనకి కలిగింది. కాబట్టి అట్టి వేదాంతాన్ని శ్రవణం చేసేవారు, అధ్యయనం చేసేవారు ఇక ఆయనకే మరి పూర్తిగా మనసులో వ్యాకులత ఉన్నప్పుడు ఇంకా ఒట్టి వేదాంతం చదివినా శ్రవణం చేసినా వ్రాసిన గ్రంథకర్తకే పూర్తి సంతృప్తి లేనప్పుడు ఇక చదివిన వారికి విన్నవారికి మాత్రం ఏమి సంతృప్తి ఉంటుంది అంటున్నారు. మరి అంతే కదా, ఇంత వ్రాసినా కూడా ఆయనకే చివరికి ఏదో అసంతృప్తి ఉన్నది. అలాంటిది మరి అవే చదివితే ఈ ఈ ఫైనల్ భక్తిభావం అనేది లేకుండా భగవంతుని కీర్తించకుండా అవి చదివినా అవి విన్నా శ్రవణం చేసిన విన్నవాళ్ళకైనా శ్రవణం చేసిన వాళ్ళకైనా మరి ఆ వ్యాస మహర్షికే అసంతృప్తి ఉన్నప్పుడు వీళ్ళకి మాత్రం కంప్లీట్ పూర్ణమైనటువంటి తృప్తి ఎక్కడి నుండి వస్తుంది అని చెప్పి ఇక్కడ ఒక ప్రశ్న వేశారు. కాబట్టి ఈ వేదాంత సూత్రాలన్నీ కూడా భాగవతం రూపంలో ప్రత్యక్షంగా వాటిని వ్యాఖ్యానించవలసిన అవసరం అన్నది రచయితకు ఇక్కడ అర్థమవుతుంది అని చెప్తున్నారు. ఆ వేదాంత సూత్రాలు కరెక్టే, కానీ వాటిని ఏ విధంగా అందించాలి చదివే వారికి అంటే భగవంతుడి యొక్క భగవంతుడిని కీర్తించే విధంగా వాటిని అందించాలి. కాబట్టి భాగవత రూపంలో ప్రత్యక్షంగా వ్యాఖ్యానింపవలసిన అవసరం రచయితకు ఉన్నది అని ఇక్కడ అర్థమవుతుంది అంటున్నారు. సో విషయం కరెక్టే, ఈ వేదాలు వేదాంతాలు వేదాంత సూత్రాలు అన్నీ ఆయన వ్రాసినది కరెక్టే, కానీ ఊరికినే ఆ పాయింట్లు రాయకుండా మనం భగవంతుడి యొక్క ఘనతను కీర్తిస్తూ భక్తిభావాన్ని జోడిస్తూ ఆ మాటలు చెప్పాలి. అప్పుడే వాటికి పూర్ణత్వం ఉంటుంది, చదవడానికైనా వినడానికైనా అని చెప్పి ఈ భాష్యంలో మనకు అర్థమవుతుంది. అది ఈరోజు ఈ 2 శ్లోకాలు చూసాము. సో 8th, 7th, 8th రేపు 9th చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు.